이겼더라구요 너무 행복해요 고생 많았다는 말 해주고 싶었어요 고생 많았다 얘들아 오늘 일요일인데 다들 뭐 하시고 있으려나? 궁금하네 그리고 저번에 작년에도 얘기했던 것 같은데 나는 고밀파티라는 말을 너무 잘 만든 것 같아 너무 웃겨 고밀파티 너무 잘 만들었어 너무 잘 만들었어 너무 고밀파티 고 파티 고밀파티 누가 만들었을까? 고밀파티는 똑순이야 진짜 똑순이 진짜 똑순이 고밀파티 오른쪽? 왼쪽? 여러분들 뭐하고 있어요? 그리고 혹시 그거 어디 어디 있죠? 그거 생일 전광판 그것도 한번 보러 가고 싶은데 몰래 어디 어디 있지? 네 내 생일은 특별한... 특별한.. 특별한... guy